오미자차는 이것과 같이 끓여 드세요. 기침 가래 완화에 최고입니다. 오미자만 끓여 마셔도 좋지만 시너지 효과가 좋은 식품들이 있는데요. 오미자는 배, 대추, 도라지와 궁합이 좋습니다. 다만 가래가 끈적한 타입이거나 혈당 관리가 필요한 경우에는 대추를 제외하고 끓여 드시면 좋습니다. 물 1리터 기준으로 오미자 1스푼, 배 100g, 대추 한두 개, 도라지 30g이 적당하고요. 공복은 피하고 아침 식사 후나 오후에 섭취하는 게 좋으며 하루 한 잔씩 미지근하게 마시는 것이 부담이 적습니다. 오미자 드시고 기관지 건강 지켜보세요. 구독, 좋아요 감사합니다.